हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभ गिरिवरदारी। गोपी जन वल्लभ गिरिवरदारी। यशोधनंदन व्रज जन रंजना। यशोधनंदन व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో శ్రీమద్ భాగవతము క్లాసులో మనము 3వ స్కందంలోని 16వ అధ్యాయము అయినటువంటి ఆ వైకుంఠ ద్వారపాలకులు జయ విజయులు మునుల చేత శపించబడుట అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 16 శ్లోకాలను మనము పూర్తి చేసుకుని ఇప్పుడు ఈరోజు 17 వీలైతే 18 2 శ్లోకాలను కూడా అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ.
సో మనము శ్రీమద్ భాగవతము 3వ స్కందము 16వ అధ్యాయంలోని 16వ శ్లోకం కూడా నిన్నటి క్లాస్లో పూర్తి చేసుకోబడినటువంటి అంశము. సో ఈ 16వ శ్లోకంలో ఋషులు ఆ భగవంతుడితో, ఎందుకంటే అంతకుముందు జరిగినటువంటి సంఘటనలో ద్వారపాలకులైనటువంటి జయ విజయులను ఆ బ్రహ్మ మానసపుత్రులైనటువంటి సనకాది మునులు శపించటము. సో అది తెలుసుకొని ఆ నారాయణుడు వైకుంఠ లోపల నుండి ద్వారం దగ్గరకు రావడము, వచ్చినటువంటి సందర్భంలో ఆ సనకాది మునులు ఆ భగవంతుడిని చూడడము, అలాగే ఆ భగవంతుని యొక్క పలుకులకు ఎంతో సంతసించినటువంటి వారు ఆ భగవంతుని యొక్క మాటల అర్థాన్ని సరిగా అవగతం చేసుకోలేనటువంటి పరిస్థితులలో ఉన్నటువంటి స్థితిలో వారు ఈ విధంగా పలుకుతారు. హే భగవాన్, పరమాధ్యక్షుడును అయినటువంటి నీకు మేము ఏదో శుభము కూర్చినట్లుగా నీవు మా పక్షమున పలుకుచున్నావు. కానీ మరి మేము ఏ విధంగా ప్రవర్తిస్తే, ఏం చేస్తే మీకు అది అభిమతమవుతుందో ఆ విషయం మేము తెలుసుకోలేకున్నాము అంటూ. ఎందుకంటే పరమాధ్యక్షుడు, అందరికీ అధిపతిగా ఉన్నటువంటి ఆ భగవంతుడు ఆ ఋషులతో, నా యొక్క ద్వారపాలకు, నా యొక్క సేవకులైనటువంటి జయ విజయుల యొక్క శిక్షాకాలం తక్కువగా ఉన్నట్లుగా మీరు చేసినట్లయితే అదే మీరు నా ఎడ చేసేటువంటి అనుగ్రహంగా ఆ భగవంతుడు అనడము. దానికి వారు ఆ భగవంతుని యొక్క మాటల యొక్క అర్థాన్ని సరిగా అవగతం చేసుకోలేనటువంటి పరిస్థితులలో ఆ భగవంతుని యొక్క వాక్కులను సో ఆ విధంగా వారు అనడము జరిగినటువంటిది. సో ఇంకా ఆ సనకాది మునులు ఆ భగవంతుడితో మాట్లాడుతూ ఉన్నటువంటి అంశాలని చూస్తుంది. బ్రాహ్మణస్య పరం దైవం బ్రహ్మణాఖిల తే ప్రభో విప్రాణాం దేవదేవానాం భగవానాత్మదైవతం. సో ఆ మునులు ఇంకా ఆ భగవంతుడితో ఎదురుగా ఉన్నటువంటి ఆ భగవంతుడితో పలుకుతూ ఉన్నటువంటి అంశాలు. బ్రాహ్మణస్య, బ్రాహ్మణత్వమునకు పరమ నిర్దేశకుడవు. బ్రాహ్మణస్య పరం దైవం. సో పరం అంటే అత్యున్నతమగు, దైవం అంటే స్థానం. అంటే ఆ బ్రాహ్మణత్వమునకు పరమ నిర్దేశకుడవు, అత్యున్నతమైనటువంటి స్థానము నీవు. సో ఇంకా అంటున్నారు, బ్రాహ్మణాఖిలతే ప్రభో. బ్రాహ్మణ అంటే బ్రాహ్మణులకు, కిల అంటే ఇతరులకు బోధించుటకై, తే నీ యొక్క, ప్రభో హే ప్రభు, విప్రాణం అంటే బ్రాహ్మణుల యొక్క, దేవదేవానాం దేవతారాధ్యుడవు, భగవాన్ అంటే దేవదేవుడు, ఆత్మ నీవే, దైవతం భగవాన్ ఆత్మ దైవతం. సో నీవే ఆరాధ్యమూర్తివి. సో ఇంకా ఆ సనకాది మునులు ఆ ఎదురుగా ఉన్నటువంటి ఆ నారాయణునితో, ఆ కృష్ణ భగవాన్తో ఈ విధంగా అంటూ ఉన్నటువంటి అంశాలు. హే ప్రభు, నీవే బ్రాహ్మణత్వమునకు పరమ నిర్దేశకుడవు. సో మరి బ్రాహ్మణత్వానికి పరమ నిర్దేశకుడు, అంతిమ గమ్యం ఆ భగవంతుడే. మరి అటువంటి ఆయన అంతకుముందు బ్రాహ్మణులను ఇవ్వవలసినటువంటి మర్యాద గురించి, నేనే ఆ భక్తులను, నా యొక్క భక్తులను సేవిస్తాను, మరి ఇతరులు ఏంటి అనేటువంటి మార్గదర్శకాన్ని ఆ భగవంతుడు తెలియచేసినటువంటి అంశం. సో అందుకే ఇక్కడ సనకాది మునులు అంటూ ఉన్నారు, హే ప్రభు, నీవే బ్రాహ్మణత్వమునకు పరమ నిర్దేశకుడవు.
బ్రాహ్మణులు అత్యున్నత స్థానమునందు ఉన్నారు అని నీవు భావించుట ఇతరులకు బోధించుటకై నీ స్వీయ ఉపమానము కాగలదు. మరి నీవిక్కడ ఆ బ్రాహ్మణులు అంటే ఇక్కడ వైష్ణవులు, భక్తులు. బ్రాహ్మణులు ఎటువంటి లక్షణాలు అనేటువంటి అంశాన్ని మనకి భగవద్గీతలో కూడా తెలియచేసినట్లు. మరి అటువంటి ఆ లక్షణాలు ఉన్నటువంటి వారు ఉన్నతమైనటువంటి స్థానాలు ఉన్నారు అని నీవు భావించి చెప్పటం అనేటువంటిది ఏదైతే ఉందో అది ఇతరులకు మార్గదర్శకంగా ఉండడానికి, ఇతరులు అనుసరించడానికి అది ఉపమానము కాగలుగుతుంది. కానీ వాస్తవమునకు దేవతలకేగాక బ్రాహ్మణులకు సైతము నీవే పరమ ఆరాధ్యమూర్తివై ఉన్నావు. విప్రాణం దేవదేవానాం భగవనాత్మ దైవతం అని చెప్తూ ఉన్నారు. సో కాబట్టి వాస్తవానికి నీవు చెప్తూ ఉన్నావు, నీ యొక్క భక్తులకు ఇవ్వవలసినటువంటి స్థానాన్ని గురించి నీవు తెలియజేస్తూ ఉన్నావు. సో కానీ ఇక్కడ చెప్తూ ఉన్నారు, ఆ మునులు చెప్తూ ఉన్నటువంటి అంశం నీ స్వీయ ఉపమా అంటే ఇక్కడ నీవు ఆ విధంగా బోధించినటువంటిది ఏదైతే ఉందో అది ఇది మార్గదర్శకంగా ఉండడానికి ఉంటుంది. వాస్తవమునకు దేవతలకే గాక బ్రాహ్మణులకు సైతము నీవే పరమ ఆరాధ్య మూర్తివై ఉన్నావు అంటూ ఆ మునులు పలికినటువంటి పలుకులను ఇక్కడ మనము ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము, సో శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ చూసాం. అర్థాన్ని ఇక్కడ ఏ విధంగా వారు వివరించారనేది చూసాము. ఈ అర్థానికి భాష్యాన్ని ఏ విధంగా వారు భక్తి వేదాంత భాష్యం ఏ విధంగా ఉంది అనేటువంటిది మనము చూసినట్లయితే, సో ఇంకా శ్రీల ప్రభుపాదుల వారు ఈ విధంగా చెప్తున్నారు. శ్రీల ప్రభుపాద్ కి జై. ఆది పురుషుడైన గోవిందుడే సర్వకారణ కారణమని బ్రహ్మ సంహిత యందు స్పష్టంగా తెలుపబడినది. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. సో అంటూ ఇక్కడ మనకి మరి బ్రహ్మ సంహితలో బ్రహ్మ ఇంతకుముందు కూడా చెప్పినటువంటి భౌతిక ప్రపంచంలో అత్యున్నతమైనటువంటి స్థానాన్ని అనుభవిస్తూ ఉన్నటువంటి మరి ఆ బ్రహ్మని చెప్పినటువంటి అంశాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటిది మనకి శ్రీల ప్రభుపాదులు. అలాగే సనకాది మునులు కూడా పలికినటువంటి అంశాల్లో, సో నీవే ఆ దేవతలకే గాక బ్రాహ్మణులకు సైతం నీవు బ్రాహ్మణులకు ఇవ్వవలసినటువంటి విషయం, బ్రాహ్మణుల యొక్క స్థితిని నీవు తెలియచేశావు. కానీ మరి అటువంటి బ్రాహ్మణులకు దేవతలకు పరమ ఆరాధ్యమూర్తివి నీవు అని చెప్తూ ఉన్నారు. సో అదే విషయాన్ని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. ఆది పురుషుడైనటువంటి ఆ గోవిందుడే సర్వకారణ కారణము అని బ్రహ్మ సంహిత యందు కూడా తెలుపబడినటువంటిది. అలాగే పలువురు దేవతలు ఉన్నారు అనేటువంటి మనకి అంటే ఇక్కడ ఆ భగవంతుని యొక్క కార్యాలను నెరవేర్చుటకు ఆయన నియామకులుగా పలువురు దేవతలు ఉన్నారు అనేటువంటి విషయంలో ఎటువంటి సందేహము లేదు అని చెప్తూ ఉన్నారు. మరి అటువంటి వారిలో బ్రహ్మ, రుద్రుడు కదా, ఇంద్రుడు వంటి ఉండేటువంటి వివిధ రకాలైనటువంటి ఆ దేవతలు, పలువురు దేవతలలో విష్ణు భగవానుడు బ్రహ్మ రుద్రాదులకు ప్రభువు వంటి వాడు. సో ఇక్కడ ఉన్నటువంటి దేవతలలో ఉత్తమ స్థానం అదే అంటే ఉన్నతమైనటువంటి స్థానాన్ని పొందేటువంటి వారు బ్రహ్మ, రుద్రులు, ఇంద్రుడు వంటి వారు చెప్తారు. మరి అటువంటి బ్రహ్మ రుద్రులకు కూడా ప్రభువు నీవు. ఇక మరి ఈ భౌతిక జగమునందలి బ్రాహ్మణుల గురించి వేరుగా పలికేదేమున్నది? సో ఎందుకంటే అంతకుముందు ఆ బ్రాహ్మణుల గురించి, ఎందుకంటే సనకాది మునులు బ్రాహ్మణులు, బ్రహ్మ యొక్క పుత్రులు అయినటువంటి వారు కనుక, సో వారికి ఇవ్వవలసినటువంటి మర్యాద గురించి, వారికి ఆయన ఏ విధంగా రక్షణ ఇవ్వాలి అనేటువంటి అంశాన్ని గురించి, నేనే మిమ్మల్ని అంటే బ్రాహ్మణులను సేవిస్తాను అనేటువంటి విషయాన్ని చెప్తే ఆ సనకాది మునులు ఇక చెప్తూ ఉన్నటువంటిది. సో
ఇక్కడ ఉండేటువంటి ఉన్నత లోకాలలో ఉండేటువంటి దేవతల వంటి వారికి కూడా ప్రభువు నీవు. సో అందరికీ పరమ ఆరాధ్యము నీవు. మరి అటువంటి సో ఆయన చెప్తారు, వాస్తవానికి దేవతలకే గాక బ్రాహ్మణులకు పరమ ఆరాధ్యము నీవే కదా, ఆరాధ్య మూర్తివై ఉన్నావు అంటూ ఆ సనకాది మునులు పలికినటువంటి విషయం. సో ఇంకా మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం, భగవద్గీత యందు మరి బ్రాహ్మణ లక్షణాలు, దైవీ లక్షణాలు అనేటువంటి సత్వగుణంలో, ఇక్కడ బ్రాహ్మణత్వం అనేటువంటి ఇదేంటి, సో సత్వగుణంలో ఉండేటువంటి వారి యొక్క లక్షణాలలో మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది, సో శమము, దమము, శుచిత్వము, తితిక్ష, క్షాత్రమునందు శ్రద్ధ, జ్ఞాన విజ్ఞానాలు అనే వాటి ఎడ సో అనేటువంటి మొదలగు ఒక 26 లక్షణాలను మనకి శుద్ధ భక్తులు అంటే బ్రాహ్మణుల యొక్క అంటే మామూలు ఆ విధంగా మనకి బ్రాహ్మణత్వం అంటే దివ్యమైనటువంటి లక్షణాలు చెప్తూ ఉన్నారు. సో ఆ లక్షణాలు కలిగినటువంటి భక్తులు బ్రాహ్మణులు, వైష్ణవులుగా పలకబడేటువంటి వాళ్ళు. సో కాబట్టి ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు, మనం వైష్ణవ సాంప్రదాయాల వాటిలో చూస్తాం, శుచిత్వము, క్లీన్లీనెస్ నెక్స్ట్ టు ది గాడ్ అని చెప్తారు. కాబట్టి భక్తులు, బ్రాహ్మణులు, వైష్ణవులు అనేటువంటిది శుచిత్వం, శుభ్రత్వము అనేటువంటిది చాలా ముఖ్యమైనటువంటి ధర్మంగా చెప్పబడుతూ ఉండేటువంటి. సో కాబట్టి ఇక్కడ ఆయన చెప్తున్నారు, ఆ దేవాది దేవుడు అయినటువంటి శ్రీకృష్ణ భగవానుడు ఎల్లరి హృదయములందు పరమాత్ముడై ఉన్నాడు, అతడే సమస్తమగు ఉద్భవములకు మూలమని భగవద్గీత యందు తెలుపబడినది. సో భగవద్గీత యందు చెప్తాడు, సర్వం కూడా ఈ మొత్తము సృష్టించబడినటువంటి ప్రతిదీ కూడా నా యొక్క బాహ్య శక్తి చేత నడుపబడుతూ ఉన్నది, నా యొక్క అధ్యక్షతలోనే నడుపబడుతూ ఉన్నది అని భగవంతుడు మనకి భగవద్గీతలో తెలియచేసినటువంటి అంశం. సో కాబట్టి ఆ భగవంతుడే సమస్తమైనటువంటి వాటికి మూల కారణం. అహం బీజ ప్రదాత అని చెప్తూ ఉన్నాం మొత్తానికి భగవద్గీతలో మనకి. సో కాబట్టి అతడే సమస్తము ఉనికిలోనికి రావడానికి, స్థిరంగా ఉండడానికి, లయించిపోవడానికి ఆయనే కారణం అని చెప్పుకోండి. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఆ భగవంతుడే సమస్తమైనటువంటి జీవుల ఉత్పత్తికి మూలము అని భగవద్గీత యందు తెలుపబడినది. కాబట్టి మరి ఆ బ్రహ్మ అంటే సృష్టించేటువంటి భౌతిక జగత్తులను సృష్టించేటువంటి వాడు, రుద్రుడు, లయించేటువంటి వారు సైతము వారికి కూడా మూల ఆధారము ఆ శ్రీకృష్ణ భగవానుడే అయి ఉన్నాడు అంటూ మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో తెలియచేస్తూ ఉన్నటువంటి అంశం. సో అదే అంశాన్ని సనకాది మునులు కూడా చెప్పినది, వాస్తవమునకు దేవతలకే కాక బ్రాహ్మణులకు సైతము నీవే పరమ ఆరాధ్య మూర్తివై ఉన్నావు అంటూ ఆ సనకాది మునులు వారు ఆ భగవంతుణ్ణి దర్శించుకోగానే, ఆ భగవంతుని యొక్క మాటలు విని, ఆ భగవంతుని యొక్క చూపులకు ప్రభావితులై శరీరం పులకాంచితం కాగా ఈ విధంగా ఆ భగవంతుడితో పలుకుతూ ఉన్నటువంటి అంశాలను మనము చూసినటువంటి. సో ఇంకా వారు ఆ భగవంతుడితో పలుకుతూ ఉన్నటువంటి అంశము ఇంకా చెప్తూ ఉన్నారు ఆయన, తత్వత సనాతనో ధర్మో రక్ష్యతే తను విస్తవ ధర్మస్య పరమో గుహ్యో నిర్వికారో భవాన్మతః. త్వత సనాతనో ధర్మో, త్వతః అంటే నీ నుండి, సనాతనో ధర్మ అంటే సో ఇక్కడ సనాతన అంటే సనాతనమైనటి ధర్మము, సనాతన ధర్మము కూడా నీ నుండే, ఆ సనాతన ధర్మానికి కూడా నీవే మూలము అన్నట్లు చెప్తుంది. సో త్వత సనాతనో ధర్మో రక్ష్యతే తను విస్తవః అంటే ఇక్కడ చెప్తున్నారు. సో రక్ష్యతే రక్షింపబడినది, తనుభిః అంటే
నీ యొక్క అవతారముల చేత. సో భగవంతుడు ధర్మాన్ని రక్షించడానికి అనేకమైనటువంటి అవతారాల్లో ఆయన వస్తూ ఉండేటువంటి వాడు. సో కాబట్టి ఇక్కడ ఇంకా మునులు అంటున్నారు, త్వత సనాతనో ధర్మో రక్ష్యతే తను బిస్తవ ధర్మస్య పరమో గుహ్యో నిర్వికారో భవాన్మత. సో ఇంకా ధర్మస్య అంటే ధర్మం యొక్క పరమమైనటువంటి అత్యున్నతమైనటువంటి గుహ్య లక్ష్యము, నిర్వికార అంటే నిర్వికారుడవు, అన్చేంజబుల్ అంటే మార్పు లేనటువంటి వాడవు నీవు, సనాతనుడు అన్నట్లు ఇక్కడ. భవాన్ నీవు అంటే సనాతనమైనటువంటి వాడివి నీవు. మతః అంటే మా యొక్క అభిప్రాయము. ఆ సనకాది మునులు వారి యొక్క ఎదురుగా ఉన్నటువంటి ఆ భగవంతుడితో వారి యొక్క అభిప్రాయాన్ని చెప్తూ ఉన్నటువంటి, త్వత సనాతనో ధర్మో రక్షతి తనుభిస్తవ ధర్మస్య పరమో గుహ్య నిర్వికారో భవాన్మతః. అంటే ఆ సనకాది మునులు ఆ భగవంతుడితో పలుకుతూ ఉన్నటువంటి అంశాలు. సో ముఖ్యంగా ఇక్కడ చెప్తూ ఉన్నట్టు, సమస్త జీవుల సనాతన ధర్మమునకు నీవే మూలము. ఈ సమస్తము లో ఉండేటువంటి శాశ్వతమైనటువంటి ధర్మం, ట్రాన్స్డెంటల్ రిలీజియస్ ఏదైతే ఉందో, సనాతనమైనటువంటి ధర్మం, శాశ్వతమైనటువంటి ధర్మం ఏదైతే ఉందో ఆ ధర్మానికి నీవే మూలము అని చెప్తున్నారు. సో ఆ సనాతనమైనటువంటి ధర్మము నీ నుండి వచ్చినటువంటిది. సనాతన ధర్మ ఈజ్ ఆరిజినేటెడ్ ఫ్రమ్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ అని చెప్తున్నారు. సో కాబట్టి ఈ సమస్త జీవుల యొక్క సంబంధించినటువంటి ధర్మాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా, వాటన్నిటికీ కూడా నీవే మూలము, అవన్నీ కూడా నీ నుండే వచ్చినవి. సో ఇంకా చెప్తున్నారు ఇక్కడ, తనుభిహి అంటే నీ యొక్క అవతారాల ద్వారా. ఇక్కడ చెప్తున్నారు ధర్మో రక్ష్యతే అంటే ధర్మము రక్షింపబడినది. ధర్మో రక్ష్యతే, ధర్మము రక్షింపబడినది దేని ద్వారా అంటే తనుభిహి తవ అంటే, తవ అంటే నీ యొక్క, తనుభిహి అంటే అవతారాలు, వివిధ రకాలైనటువంటి ఆ ఇన్కార్నేషన్స్, వివిధ రకాలైనటువంటి మేనిఫెస్టేషన్స్, ఆ భగవంతుడి యొక్క అవతారాల ద్వారానే ఈ ధర్మము రక్షింపబడుతూ ఉన్నది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు సనకాది మునులు అంటున్నారు, ధర్మస్య పరమో గుహ్య అంటే ఇక్కడ చెప్తున్నారు ధర్మస్య అంటే ధర్మం యొక్క పరమమైనటువంటి గుహ్య లక్ష్యం. సో కాబట్టి చెప్తున్నారు ధర్మం యొక్క పరమ లక్ష్యము నీవే. అంటే అన్ని ధర్మాలు యొక్క అంతిమ లక్ష్యము, ఎవరెవరికి ఏవేవైతే ధర్మాలు ఉన్నాయో ఆ ధర్మాల యొక్క అంతిమ లక్ష్యము ఆ భగవంతుడే అని చెప్తూ ఉంటారు, ఆ నారాయణుడే. సో అందుకే చెప్తున్నారు ఇక్కడ ధర్మస్య పరమో గుహ్య, ధర్మం యొక్క పరమ లక్ష్యము, సమస్త ధర్మముల యొక్క పరమ రహస్యమైనటువంటి పరమ లక్ష్యము నీవే. మరి అటువంటి నీవు నిర్వికారుడవు అంటే మార్పు లేనటువంటి వాడువు, జనన మరణాలకు అతీతుడవు, సనాతనుడవు అని చెప్తున్నారు. సో నీవు అక్షయుడవు, నిర్వికారుడవు అనుట మా యొక్క అభిప్రాయము. నీవు బ్రాహ్మణులను, ఇతరులను, తన యొక్క భక్తులను పూజించాలి, వారిని నేనే సేవిస్తాను అంటూ బ్రాహ్మణుల గురించి చెప్పావు. కానీ
ఆ అన్ని జీవులకు అంతకుముందు శ్లోకంలో చెప్పబడినట్లుగా ఆయన చెప్తూ ఉన్నటువంటి అంశము, బ్రాహ్మణత్వమునకు పరమ నిర్దేశకుడవు నీవే. బ్రాహ్మణులకు ఆ అత్యున్నతమైనటువంటి స్థానాన్ని ఇవ్వడం అనేటువంటిది నీవు ఇతరులకు మార్గదర్శకం కావడానికి ఉపమానం కాగలదు. కానీ వాస్తవానికి ఆ దేవతలకే గాకుండా బ్రాహ్మణులకు కూడా నీవే ఆరాధ్య మూర్తివై ఉన్నావు. మరి అటువంటి నీ నుండే ఆ సనాతన ధర్మం, జీవుల యొక్క సమస్తమైనటువంటి ధర్మాలు నీ నుండే, సనాతనమైనటువంటి ధర్మాలకు నీవే మూలము. మరి నీ యొక్క వివిధ అవతారాల ద్వారానే ఈ ధర్మము రక్షింపబడుతూ ఉన్నది. సో అన్ని ధర్మాల యొక్క పరమ లక్ష్యము నీవే. నీవు అక్షయుడవు, క్షయము లేనటువంటి వాడవు అని అర్థం. అంటే ఎప్పటికీ ఉండేటువంటి వాడు, సనాతనుడు, నిర్వికారుడవు అనుట అనేది మా యొక్క అభిప్రాయము అంటూ ఆ బ్రహ్మ మానస పుత్రులైనటువంటి సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారులు అనేటువంటి నలుగురు మునులు, అంటే బ్రహ్మ తర్వాత వచ్చినటువంటి వాళ్ళు, పూర్వపు జీవులు వారు. సో అందరికంటే కూడా రుద్రుడు, ఇంద్రుడు, ఇతర దేవతలందరికంటే కూడా ముందుగానే వచ్చినటువంటి ఆ నలుగురు కుమారుల యొక్క అభిప్రాయాన్ని ఆ భగవంతుడిపై చెప్తూ ఉన్నటువంటి. ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం చూసినట్లయితే వారు ఇక్కడ ఈ శ్లోకం యొక్క భాష్యాన్ని చాలా చక్కగా మనకి తెలియజేసినటువంటి అంశాన్ని మనం ఇక్కడ చూస్తాము. సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంలో ధర్మస్య పరమోగుహ్యః అను వచనము సమస్త ధర్మముల యొక్క పరమ రహస్య భాగమును సూచించుచున్నది అంటూ చెప్తూ ఉన్నారు. సో వారు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, ముఖ్యంగా అతి ముఖ్యమైనటువంటి అంశంగా ఇక్కడ మనకి తెలియచేస్తున్నటువంటిది ధర్మస్య పరమోగుహ్యః. అంటే ఆ సమస్తమైనటువంటి సర్వ ధర్మాల యొక్క, సమస్తమైనటువంటి ధర్మముల యొక్క పరమ రహస్య భాగం, రహస్యము అని చెప్తున్నారు. సో ఇక్కడ ధర్మస్య పరమోగుహ్యం అంటే అన్ని ధర్మాల యొక్క లక్ష్యము, అంటే ఆ ధర్మం యొక్క పరమ రహస్య భాగం, సమస్త ధర్మాల యొక్క పరమ రహస్యము నీవే అని చెప్తూ ఉన్నారు. సో ఇంకా శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు మనకి, ఈ విషయము భగవద్గీత యందు ధృవపరచబడినది. సో ఏమిటి అనేటువంటి దాంట్లో ఇక్కడ చెప్తున్నారు, సమస్త ధర్మములను పరిత్యజించి కేవలము నన్నే శరణ పొందుము అనున్నది శ్రీకృష్ణ భగవానుడు అర్జునుడికి వసగినటువంటి ఉపదేశం యొక్క సారము. భగవద్గీతలో భగవంతుడు మనకి ముఖ్యంగా ఆ మొత్తం 18 అధ్యాయాలు కూడా 3 విభాగాలుగా చూస్తాము. అందులో మొదటి 6 అధ్యాయాలు కర్మ షట్కాలుగా చెప్పబడేటువంటివి. మరి మధ్యలో ఉండేటువంటి 7 నుండి 12 వరకు ఉన్నటువంటివి భక్తి యోగాలుగాను, ఆ తర్వాత చివరిగా ఉన్నటువంటి 6 అంటే 13 నుండి 18 వరకు ఉన్నటువంటి అధ్యాయాలు జ్ఞాన యోగాలు. మరి ఆ భగవద్గీతలో 3 విభాగాలు, ఒక ఏదైనా ఒక అంశం తీసుకుంటే అందులో 3 విభాగాలు. ఒకటి పరిచయ కార్యక్రమం ఉంటుంది, ఇంట్రొడక్షన్. సెకండ్ పార్ట్ ఎక్స్ప్లనేషన్, థర్డ్ పార్ట్ కన్క్లూజన్. ఎప్పుడైనా ఒక అంశాన్ని చెప్పుకుంటూ పోయినట్లయితే దాంట్లో ఈ 3 ఇంపార్టెంట్. మరి మొదటి 6 అధ్యాయాలు భగవంతుడు పరిచయం, అంటే 6 అధ్యాయాలలో కర్మయోగాలలో ఆ భక్తి ఎలా చేయాలి, అంతిమ లక్ష్యము భగవంతుని యొక్క చేరుకొని. సో ఆ 6 అధ్యాయాలలో కూడా చెప్పబడేటువంటి అంశం. సో ఇక మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలలోనూ
భక్తి ఎలా భక్తి యొక్క లక్ష్యం అంటే శుద్ధ భక్తులు అంటే ఎవరు? శుద్ధ భక్తుల యొక్క లక్షణాలేంటి? సో, మరి దాని యొక్క ఫలితాలేంటి అనేటువంటి అంశాలను మనకి డీటెయిల్డ్‌గా ఎక్స్‌ప్లెయిన్ చేసినటువంటి అధ్యాయాలు 7 నుండి అంటే భక్తి యోగాన్ని, భక్తి మార్గాన్ని తెలియచేసినటువంటివి. ఇక చివరి 6 అధ్యాయాలు కన్‌క్లూజన్ సారాంశం. అందులో మరలా 18వ అధ్యాయము భక్తి తత్వానికి అన్ని అధ్యాయాల యొక్క సారంగా చివరిగా చెప్పబడినటువంటి. సో, వాటిలో ఇక్కడ భగవద్గీతలో చెప్పబడినట్లుగా చెప్తూ ఉన్నటువంటి అంశము అన్ని ధర్మాలను, సమస్త ధర్మాలను త్యజించి కేవలము నన్నే శరణు పొందుము అనేటువంటిది ఆయన చివరికి ఇచ్చినటువంటి అంశం. అంటే ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి ఇది అన్ని ధర్మాలను వదిలి కేవలము నన్నే శరణు పొందు, నేను నిన్ను అన్ని పాపముల నుండి విడిపిస్తాను, భయపడకు అర్జున అంటూ చెప్పబడినటువంటి అంశం. సో, ఇది భగవద్గీత 18వ అధ్యాయంలోని 66వ శ్లోకంలో చెప్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః అంటూ ఆ భగవంతుడు అన్ని ధర్మాలు, ఎందుకంటే ఆయన భగవంతుడు భగవద్గీతలో వివిధ రకాలైనటువంటి ధర్మాలని అంటే వర్ణ ఆశ్రమ ధర్మాలను సో వివిధ రకాలైనటువంటి ధర్మాలను ఆయన తెలియజేసినటువంటి అంశం. అంటే ఇక్కడ ఆశ్రమ ధర్మాలు, వర్ణ ధర్మాలు, ఆశ్రమం ప్రకారంగా బ్రాహ్మణులు ఎలా ఉండాలి, క్షత్రియులు ఏంటి, వాళ్ళ యొక్క విధులు ఏంటి, వాళ్ళు ఏ విధంగా ప్రవర్తిస్తాలి, ఏ లక్షణాలు కలిగి ఉంటారు, వైశ్యులు ఏంటి, అలాగే శూద్రుల యొక్క లక్షణం, అలాగే బ్రహ్మచరి, గృహస్థ, వానప్రస్థ, సన్యాసి, సో వివిధ రకాలైనటువంటి ఆశ్రమ ధర్మాలని ఆయన తెలియచేసినటువంటిది. సో చివరికి చెప్తూ ఉన్నారు, ఇవన్నీ కూడా అన్ని ధర్మాల యొక్క అంతిమ లక్ష్యము ఏమిటంటే ఆ భగవంతుణ్ణి శరణం పొందడం. సో కాబట్టి ఇక్కడ ఆ భగవంతుణ్ణి అవగాహనం చేసుకోలేనటువంటి ధర్మాలన్నీ కూడా వ్యర్థమే అని చెప్తూ ఉంటారు ఇక్కడ. సో ఇక్కడ చెప్తూ ఉన్నారు మనకి, సో సమస్త ధర్మాలను త్యజించి కేవలము నన్నే శరణ పొందుము అన్నది శ్రీకృష్ణ భగవానుడు అర్జునుడికి ఇచ్చినటువంటి ఉపదేశం యొక్క సారం, చివరికి చెప్పినటువంటి సారాంశం, చివరికి ఆ కన్క్లూజన్ గా కూడా చెప్పేటువంటి అది 18వ అధ్యాయంలో చివరి దశలో చెప్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పినటువంటి మరి సో ఇక్కడ చెప్తూ ఉన్నారు ఆయన ధర్మ నిర్వహణ యందు ఇది పరమ రహస్య జ్ఞానము. సో అందుకే చెప్తున్నారు ధర్మస్య పరమోగుహ్య. ఆ ధర్మ నిర్వహణ అంటే వివిధ రకాలైనటువంటి ధర్మాలను నిర్వర్తించడం ద్వారా, ఎవరి ధర్మాన్ని వాళ్ళు నిర్వర్తించడం ద్వారా ఆ భగవంతుణ్ణి యథార్థంగా, ఆ భగవంతుడు సనాతనుడు అని, ఆ భగవంతుణ్ణి అక్షయుడని, నిర్వికారుడు అని తెలుసుకోగలగడమే అన్ని ధర్మాల యొక్క లక్ష్యము. అదే రహస్య జ్ఞానం. సో సో అందుకే చెప్తారు ఇక్కడ, అంత భగవద్గీతలో కూడా చెప్తారు సర్వం వాసుదేవమయం అనేటువంటి విషయాన్ని ఎన్నెన్నో జన్మల తర్వాత బహు జన్మానాం అంటూ చెప్తారు మనకి భగవద్గీతలో. సో కాబట్టి ఎన్నెన్నో జన్మల తర్వాత ఆ విధంగా అనుసరించినటువంటి ఆ భక్తి ద్వారా వారు అంటే ఆ జ్ఞానమయం విధానాల ద్వారా చివరికి సర్వము వాసుదేవమయము అని తెలుసుకోగలుగుతారు. సో అదే ఆ ధర్మాల యొక్క నిర్వహణ, ధర్మాన్ని నిర్వహించడం, ఎవరి ధర్మాన్ని వాళ్ళు నిర్వహించడం యొక్క లక్ష్యం. సో అందుకనే చెప్తున్నారు తనకు విధించబడిన ధర్మములన్నింటినీ ఖచ్చితంగా పాటించిన పిదప మనుజుడు
కృష్ణ భక్తి రసాభావితుడు కానిచో అతని నామమాత్ర ధర్మ నిర్వహణ ఎందు శ్రమయంతయు కేవలము వృధా కాల్యమేనని శ్రీమద్ భాగవతమునందు తెలుపబడినది. సో శ్రీమద్ భాగవతం ప్రారంభంలో తెలుపబడినటువంటి, సో మరి ఇంత చేసిన తర్వాత చివరికి సర్వము కృష్ణమయము అనేటువంటి విషయాన్ని తెలుసుకోలేకపోతే అతడు కృష్ణ భక్తి భావనలోకి రాకపోతే ఇంతవరకు చేసినదంతా కూడా వృధా కాలమే అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి దేవతలకు గాక దేవదేవుడే సమస్త ధర్మపు చర్మ లక్ష్యము అనేది విషయము ఋషులు ఇచ్చట ధృవపరచుచున్నారు. మరి ఎందుకంటే ఇక్కడ వీరు కూడా గొప్ప ఋషులు, ఆత్మజ్ఞానం కలిగినటువంటి వారు, ఇంద్రియ భోగాలకు అతీతులుగా ఉన్నటువంటి వారు, ఇంద్రియ నిగ్రహాన్ని కలిగినటువంటి వారు. సో వారు యోగులుగా ఉన్నటువంటి ఋషులు ఇక్కడ. మరి మరి అటువంటి ఋషులు కూడా ద్రోపరచబడుతున్నారు. అంటే శ్రీమద్ భాగవతంలో అంతిమ లక్ష్యము, జీవుడి యొక్క అంతిమ లక్ష్యము ఆ భగవంతుని చేరుకోవడము, పరమగమ్యము. మానవుడు స్వభావం ఏంటి? ఆ భగవంతునికి సేవ చేయడము, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడం. మరి సో ఇక్కడ అదే చెప్తున్నారు. అది భగవద్గీత ఎందు భగవంతుడే చెప్పారు, భాగవతంలో ధృవీకరించబడింది, తెలుపబడింది. అదే విషయాన్ని ఇప్పుడు ఈ ఋషులు కూడా ద్రోపరచుచున్నారు అంటూ శ్రీల ప్రభుపాదుల వారు మనకి ఇస్తూ ఉన్నటువంటి అంశం, తెలియచేస్తున్నటువంటి విషయం. మరి దేవతార్చనము కూడా పరమగమ్యము చేరుటకు ఒకానొక మార్గమేనని పలికెడి మూర్ఖ ప్రచారకులు పలువురు కలరు. కానీ శ్రీమద్ భాగవతము, భగవద్గీతల యొక్క ప్రామాణిక వచనములు దీనిని అంగీకరింపవు. సో మరి కొంతమంది మూర్ఖ ప్రచారకులు, మిథ్యాచారులు లాంటి వాళ్ళు, సో కపట ఆచార్యులు ఎవరైతే ఉంటారో, సరైనటువంటి పరంపరలో లేనటువంటి వారు చెప్పేటువంటి అంశాలు ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నారు. దేవతా అర్చనము కూడా, అంటే ఇతర దేవతా అర్చనం కూడా ఆ పరమగమ్యమును చేరుటకు ఒక మార్గమేనని పలికెడి మూర్ఖులు ఎంతో మంది ఈ భౌతిక ప్రపంచంలో ఉన్నారు. కానీ శ్రీమద్ భాగవతము, భగవద్గీతల యొక్క ప్రామాణికమైనటువంటి వచనాలు దీనిని అంగీకరించటం లేదు అని చెప్తారు. భగవద్గీత ఎందు భగవంతుడే చెప్తారు, దేవతలను అర్చించేవారు దేవతాలోకాలకు చేరుకుంటారు. మరి పితృలను అర్చించేటువంటి వారు పితృలోకాలకు చేరుకుంటారు. యక్ష రాక్షసులను పూజించేటువంటి వారు వారిలోనే పుడుతూ ఉంటారు. కానీ నన్ను పూజించేవారు నా ధామాన్ని చేరుకుంటారు. మరి ఏంటి ఇక్కడ అంటే ఆ భగవంతుని యొక్క ధామము మాత్రమే సనాతనమైనవి, శాశ్వతమైనవి. సో కాబట్టి ఆయన చెప్తారు, భగవంతుడు మనకి భగవద్గీతలో చెప్పినటువంటి అంశం, దేవతా అర్చకులు దేవతాలోకాలకు చేరుతారు, యక్ష రాక్షసులను పూజించేవారు వారిలోనే పుడతారు, పితృలను ఆరాధించే వాళ్ళు పితృలోకాలకు వెళ్తారు అని. కానీ నా భక్తుడు మాత్రమే నా ధామానికి చేరుకుంటాడు అర్జున అని చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నారు, సో దేవతల అర్చించువాడు ఆయా దేవతాలోకాలకు చేరగా దేవదేవుణ్ణి అర్చించుడు వాడు మాత్రమే వైకుంఠానికి చేరుతాడు అని భగవద్గీత పలుకుతూ ఉన్నటువంటి అంశం. కానీ కొందరు ప్రచారకులు మాత్రము మానవుడు ఏది చేసినప్పటికీ, అంటే ఏ దేవతను అర్చన చేసినప్పటికీ కూడా అంత్యమున భగవద్ధామమునకు చేరుకును అని పలుకుచుందురు. కానీ ఇది
న్యాయసమ్మతమైనటువంటి వాక్యము కాదు అని శ్రీల ప్రభుపాదులు చెప్తున్నారు. ఎందుకంటే భగవానుడు సనాతనుడు, భగవత్ సేవకుడు సనాతనుడు, భగవద్ధామము సనాతనమైనదే. కనుకనే ఈ అంశములన్నిటినీ అన్నియును ఇచ్చట సనాతనము వర్ణించబడినవి. ఆ కారణంగా భక్తియుత సేవా ఫలము తాత్కాలికము కాబోదు. సో భగవద్గీతలో కూడా భగవంతుడు అనేక చోట్ల అర్జునుడికి తెలియచేసినటువంటి అంశం. సో ఎందుకంటే ఇక్కడ మనం చూస్తాం, మరి ఈ మూర్ఖ ప్రచారకులు, కొందరు మిథ్యాచారులు ప్రచారం చేసేటువంటి మనుషుడు ఏది చేసినప్పటికీ కూడా అంత్యమని భగవద్ధామానికే చేరుకుంటాడు అనేటువంటిది సరి అయినది కాదు అనేటువంటి దానికి మనం చూడొచ్చు ఎన్నో ఉదాహరణ. మనము ప్రయాణించవలసినటువంటిది గమ్యము సనాతనమైనటువంటి ఆ భగవంతుడి యొక్క దివ్యధామము, ఆ వైకుంఠధామము, ఆ గోలోక బృందావనం. మరి ఆ భగవంతుని యొక్క ధామము చేరుకోవాలి అంటే మనం ఢిల్లీ వెళ్ళాలనుకుంటే మనం ఉన్నటువంటి ప్లేస్ నుంచి ఢిల్లీ వెళ్ళేటువంటి ట్రైనే ఎక్కాలి, ఆ మార్గంలోనే వెళ్ళాలి. కాదు నేను ఇంకో ట్రైన్ ముంబై వెళ్ళి నేను ఢిల్లీకి చేరుకుంటానంటే చేరుకోం కదా, ముంబైకి పోతాం, లేదా చెన్నైకి పోయేది చెన్నై పోతుంటుంది. అంతేగాని నేను ఢిల్లీ ప్రయాణం చేయదలుచుకొని చెన్నై పోయేటువంటిదో లేకపోతే ఇంకా వేరే దగ్గరికి పోయేటువంటి ట్రైన్ ఎక్కామనుకోండి, చేరుతుందా? చేరదు. సో కాబట్టి శ్రీల ప్రభుపాదుల వారు మనకి తెలియజేస్తూ ఉన్నటువంటి అంశం. సో ఈ కొందరు మూర్ఖ ప్రచారకులు ఏ దేవతార్చన చేసినా చివరికి భగవంతుని ధామానికే చేరుకుంటాము అని చెప్తారు. కానీ అది సరైనటువంటిది, న్యాయసమ్మతమైనటువంటి పలుకులు కావు అవి అని ఇక్కడ చెప్తున్నారు. ఎందుకంటే భగవంతుడు మాత్రమే సనాతనుడు, మిగిలిన వారు ఎవరు కూడా సనాతనులు కాదు. అలాగే అంటే పరమాత్ముడు ఆత్మ సనాతనమైనటువంటిది. సో అలా ఇక్కడ చెప్తున్నారు, భగవంతుడు సనాతనుడు, భగవత్ సేవకుడు సనాతనుడు. అంటే భక్తుడు కూడా సనాతనుడే, అంటే ఆత్మ ఇక్కడ ఎందుకంటే ఆత్మ యొక్క స్వభావం ఏంటంటే నిత్యము ఆ భగవంతుని యొక్క సేవకుడుగా ఉండేటువంటి. మరి ఆ భగవంతుని యొక్క ధామము, ఆ గోలోక బృందావనం కూడా సనాతనమైనదే. కనుకనే ఇక్కడ ఆ అంశాలన్నిటినీ కూడా సనాతనము అని వర్ణించబడినవి అని చెప్తూ ఉన్నారు. అంటే మార్పు లేనటువంటివి, శాశ్వతంగా ఉండేవి, ఎలకాలము ఉండేటువంటివి. భగవంతుడు లోపల ఉంటారు, బయట కూడా అంతటా వ్యాపించి ఉన్నప్పటికీ దానికి బాహ్యంగా కూడా ఉంటారు. సో కానీ ఇతరులు మనం ఉండలేనటువంటిది. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, ఆ భగవంతుడే సనాతనుడు, అన్నిటికీ మూల ఆధారము అనేటువంటి అంశాన్ని ఇక్కడ మనం తెలియచేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే భగవానుడు సనాతనుడైనటువంటి వాడు, భగవాన్ యొక్క భక్తుడు సనాతనుడు, అంటే పరమాత్ముడు ఆత్మ సనాతనమైనటువంటిది, ఆ భగవంతుని యొక్క ధామము కూడా సనాతనమైనదే అనేటువంటి అంశాన్ని ఇక్కడ చెప్తుంది. ఆ కారణం చేత భక్తియుత సేవా ఫలము తాత్కాలికము కాబోదు అని చెప్తున్నారు. ఎందుకంటే ఇతర రకాలైనటువంటి పుణ్యకార్యాలు చేసి వాటి వల్ల వచ్చేటువంటి ఫలము, భక్తి చేసి భక్తి వల్ల వచ్చేటువంటి ఫలము సమానమని చెప్తూ ఉంటుంటారు. కానీ అది ఎప్పటికీ కాదు. సో భగవద్గీతలో కూడా చెప్తారు, పుణ్యకర్మల వల్ల చేసేటువంటి ఫలాలు వలన లభించినటువంటి ఆ ఫలం వలన ఉన్నతమైనటువంటి లోకాలకు చేరి స్వర్గలోకాలకు చేరుతారు. ఆ స్వర్గలోకాలలో అనేక వేల సంవత్సరాల పాటు ఎక్కువ కాలం, చాలా కాలం పాటు అక్కడ ఆ దేవతలు అనుభవించేటువంటి స్వర్గలోక సుఖాలను అనుభవిస్తారు. ఎప్పుడైతే అది తరిగిపోతుందో, ఎందుకంటే అది భౌతికమైనటువంటిది, పుణ్యకర్మలన్నీ కూడా భక్తి తప్ప మిగతా అన్ని కూడా తాత్కాలికమైనటువంటివి, క్షయం కలిగినటువంటివి. మరి అటువంటిది అది అంటే ఆ కర్మ ఫలాలన్నీ కూడా తరిగిపోగానే తిరిగి మళ్ళీ వచ్చి భూలోకంలో, అంటే జనన మరణ చక్రాలలో ఉండేటువంటి విషయాన్ని తెలియచేస్తున్నట్టు. కానీ
భక్తియుతమైనటువంటి సేవ వలన వచ్చేటువంటి ఫలం మాత్రము శాశ్వతమైనది. అది శాశ్వతంగా ఉండేటువంటి శుద్ధ సత్వగుణంతో ఉండేటువంటి పూర్ణమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేర్చడానికి ఉపయోగపడేది అని చెప్తారు. సో ఒకవేళ ఈ భక్తియుతమైనటువంటి సేవలో పరిపూర్ణతను ఈ జన్మలో సాధించలేకపోతే ఆ ఫలము మరు జన్మకు అలాగే ఉండిపోతూ ఉంటుంది. అంటే ఈ జన్మలో ఒక 15-20% మనము ఆధ్యాత్మికమైనటువంటి ఫలాన్ని పొందినట్లయితే, భక్తి సేవా ఫలాన్ని పొందినట్లయితే, మళ్ళీ జన్మలో ఈ 15-20 నుండే ప్రారంభమవుతుంది. అంతేకాని మళ్ళీ 0 నుంచి ఉండదు. ఈ భౌతిక ప్రపంచంలో మనం అలా కాకుండా భౌతికమైనటువంటి సంపదలు, ఈ జన్మలో ఒక 1000 కోట్లు సంపాదించాలి అనేటువంటి ఒక టార్గెట్ పెట్టుకున్నాం అనుకోండి. 100 కోట్లు సంపాదించి ఈ జన్మలో పరిస్థితులు అనుకూలించక ఈ దేహాన్ని వదిలేసాం అనుకోండి. ఆ కోరిక అలాగే ఉందనుకోండి. మళ్ళీ జన్మ రాగానే 100 కోట్లు ఉన్నటువంటి వాడిగా నువ్వు పుట్టవు. 100 కోట్లు ఉండవు నీ చేతిలో. మళ్ళీ 0 నుంచే ప్రారంభించి 1000 కోట్లకు పోవాల్సిందే. ఒకవేళ అలాంటి ఆలోచనలు ఉంటే. కానీ భక్తి మార్గంలో మనకి భగవద్గీతలో చెప్తారు, 6వ అధ్యాయంలో అర్జునుడు అడుగుతాడు, నువ్వు చెప్తున్నావు మరి ఈ భక్తి ఇదంతా ఈ జన్మలో పరిపూర్ణతను సాధించలేనటువంటి యోగుల పరిస్థితి ఏమిటి? వాడు రెంటికి చెడ్డవాడే అవుతాడు కదా. ఇటు ఈ భౌతికమైనటువంటి సుఖాలను అనుభవించకుండా ఇక్కడ నువ్వు చెప్పినట్లుగా ఆధ్యాత్మిక లోకానికి చేరుకోలేకుండా ఉండిపోతాడు కదా అని చెప్తే అప్పుడు భగవంతుడు చెప్తాడు, కొంత భక్తిని ఆచరించినటువంటి వాళ్ళు తర్వాత జన్మలో ఆధ్యాత్మికంగా ఉన్నతి చెందడానికి అవకాశాలు ఉన్నటువంటి కుటుంబాలలో జన్మిస్తారు అని చెప్తారు కదా. అలాగే లేదా సంపదలు ఉన్నటువంటి వారి కుటుంబాల్లో జన్మిస్తారు, ఎందుకంటే అక్కడ నుంచి వృద్ధి చెందడానికి. సో మరి కానీ భౌతికమైనటువంటిది ఎప్పుడు కూడా అది సనాతనమైనది కాదు. ఒక భగవంతుని యొక్క సేవా ఫలం మాత్రమే శాశ్వతము అని చెప్తున్నారు. సో ఇక్కడ ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, దేవతా అర్చనము వలన లభించేటువంటి స్వర్గలోక ప్రాప్తి వలె అది తాత్కాలికమైనది కానే కావు. అంటే ఇక్కడ చెప్తున్నారు, భక్తియుత సేవా ఫలము తాత్కాలికము కాబోదు. ఎందుకంటే అది భగవానుడు, భగవత్ సేవకుడు, భగవద్ధామము అన్నీ కూడా సనాతనమైనవి. కాబట్టి ఆ భగవంతుని యొక్క సేవలో వచ్చినటువంటి ఫలాలు ఏవైతే ఉన్నాయో అవి తాత్కాలికం కాదు, అంటే శాశ్వతము అని చెప్తున్నారు. అవి దేవతా అర్చన వలన లభించేటువంటి స్వర్గలోక ప్రాప్తి వలె తాత్కాలికము కానేరదు అని చెప్తూ ఉన్నారు. బ్రాహ్మణులు వైష్ణవులను తాను అర్చింతునని పలికినప్పటికీ, అంటే ఇక్కడ ఆ భగవంతుడు చెప్పినటువంటి అంశం, ఇంతకుముందు మునులకు సనకాది మునులతో చెప్పినటువంటి అంశం, నేను బ్రాహ్మణులను వైష్ణవులను నేనే సేవిస్తాను అని చెప్పారు. అంటే అది ఆ భగవంతుని యొక్క నిర్హేతుకమైనటువంటి కరుణ అని చెప్తున్నారు. భక్తుల ఏడ ఆయనకున్నటువంటి వాత్సల్యం వలన ఆ విధంగా చేస్తూ ఉన్నారు ఆయన. కానీ శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నారు, బ్రాహ్మణులను వైష్ణవులను తాను అర్చింతునని పలికినప్పటికీ వాస్తవమునకు భగవానుడు బ్రాహ్మణులు వైష్ణవుల చేతనేగాక దేవతల చేతను ఆరాధనీయుడు అని మునులు నొక్కి ఒక్కానింపగోరిరి. మునులు ఇక్కడ చెప్పదలుచుకున్నటువంటి ఉద్దేశాన్ని చెప్తూ ఉన్నారు. అంటే ఆయన చెప్పినటువంటి అంశం, ధర్మం యొక్క పరమ లక్ష్యము నీవే, నీవే అక్షయుడవు నిర్వికారుడవు అనుట మా యొక్క అభిప్రాయము అని వారు చెప్పినటువంటి దానికి చెప్తూ ఉన్నారు. ఎందుకంటే సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్పినట్లుగా దేవతా అర్చనము ఫలము, అంటే దేవతా అర్చనము వలన లభించేటువంటి ఆ స్వర్గలోక ప్రాప్తి వలె ఆ భగవంతుని యొక్క అర్చనం, ఆ భగవత్ సేవ ఫలము తాత్కాలికము కానే కాదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో
ఇక్కడ మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుడే చెప్తారు నేరుగా. ఎవరెవరికి ఏ విధమైనటువంటి దేవతల పైన ఇష్టం కలుగుతుందో వారికి ఆ స్వేచ్ఛనిచ్చాను అని చెప్తారు. సో ఆయా దేవత అర్చన చేసే విధంగా నేనే వారిని అనుగ్రహిస్తాను అని చెప్తూ ఉన్నా. మరి ఎందుకు వాళ్ళు ఆ విధంగా చేస్తూ ఉన్నారంటే, ఈ భౌతిక ప్రపంచంలో కర్మ ఫలాలను త్వరగా పొందాలి అనేటువంటి ఉద్దేశ్యంతో వారు ఇతర దేవత అర్చన చేస్తారు. మరి ఆ ఫలాలు వాస్తవానికి నా చేతనే ఇవ్వబడుతూ ఉన్నాయి అని చెప్తారు. ఎందుకంటే మనకు ఆరోగ్యం బాగా ఉండాలంటే సూర్యుడిని పూజిస్తూ ఉంటుంటాం కదా. జ్ఞానం పొందాలి అంటే సరస్వతి మాతను పూజిస్తూ ఉంటాం. కొంతమందికి మంచి భార్య లేదా మంచి భర్త రావాలంటే శివపార్వతులను పూజలు చేస్తూ ఉంటాం. సో ఆ విధంగా చేసేటువంటి అన్ని కూడా తాత్కాలికమైనవి. ఎందుకంటే వాళ్ళు కోరుకునేటువంటి ఇక్కడ ఉండేటువంటి ఈ స్త్రీ పురుష సంబంధాలు కానివ్వండి, ఒకళ్ళతో ఒకళ్ళకు ఉండేటువంటి దేహ సంబంధమైనటువంటి రిలేషన్స్ అన్ని కూడా తాత్కాలికమైనవే. మనం ఆరోగ్యం దేన్ని కోరుకుంటున్నాం? సూర్యుడిని పూజించడం ద్వారా ఈ దేహంలోకి ఎటువంటి ఇది ఉండకుండా. మరి ఈ దేహము ఎలాగూ సృష్టించబడినటువంటి ఈ దేహం ఎలాగూ నశించేటువంటిది. అది కాదు కదా కోరుకోవలసినటువంటి. ఆత్మ పరమాత్మ తత్వాలను సనాతనమైనటువంటి ఆ భగవానుడు సనాతనుడైనటువంటి ఆ భగవానుడి గురించి, సనాతనుడైనటువంటి ఆ భగవత్ సేవకుడు అంటే ఆత్మ గురించి, పరమాత్మ గురించి, ఆత్మ గురించి తెలుసుకొని ఆ రెండింటి మధ్య ఉండే సంబంధాన్ని తెలుసుకోవడం అనేటువంటిది శాశ్వతమైనటువంటి. అంటే మరి జీవుడి యొక్క లక్ష్యం, ఆత్మ యొక్క లక్ష్యం ఏంటంటే ఆ భగవంతుణ్ణి సేవించడము, ఆ భగవంతుణ్ణి నిరంతరము గుర్తు చేసుకోవడము, ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండడము కదా. సో కాబట్టి ఆ అన్ని ధర్మాలు కూడా ఇక్కడ చెప్తూ ఉన్నటువంటి అన్ని ధర్మాల యొక్క పరమ లక్ష్యము ఆ భగవంతుడిని చేరుకోవడం. అందుకే భగవద్గీత చివరిలో కూడా ఆయన చెప్పినటువంటి ఇంకా చెప్తారు ఆయన, మన్మనాభవ మద్భక్తో అధ్యాజీ మాం నమస్కురు, నాకు నమస్కారం చేయి, నన్ను పూజించు, నాకు శరణుదొచ్చు అని చెప్తూ ఉంటుంది. సో ఆ విధంగా వచ్చేటువంటి ఫలాలు శాశ్వతమైనవి, అవి తాత్కాలికము కానే కాదు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఇతర దేవతల అర్చనలు, సో ఇతర దేవత అర్చనము చేసేటువంటి వారు అల్పజ్ఞులు అని కూడా చెప్తారు భగవద్గీతలో. అంటే స్వల్ప జ్ఞానం కలిగినటువంటి వారు, అజ్ఞానంలో ఉన్నటువంటి. మనకు ఇవన్నీ చేయడానికి కారణం అవిద్య. మరి ఆ అవిద్యను తొలగించుకోవడానికి ఆ భగవంతుడు, సో ధర్మాన్ని రక్షించడానికి ఆ భగవంతుడు వివిధ అవతారాలు తీసుకున్నట్లుగా శ్రీరామచంద్రుడు గాను, నరసింహుడు గాను, సో పరశురాముడు గాను, బలరాము, వివిధ రకాలైనటువంటి అవతారాలు తీసుకుని ధర్మాన్ని రక్షించడానికి ఆయన వచ్చేటువంటి. సో ఆయన అని చెప్తున్నారు మనకి సనకాది మునులు చెప్పినట్లు ఒకటి, త్వత సనాతనో ధర్మో రక్ష్యతే తనుభిస్తవః అని చెప్పినటువంటి అంశం. నీ యొక్క అవతారాల చేత ఈ ధర్మాలన్నీ రక్షించబడుతూ ఉన్నాయి. మరి ఏమిటి ధర్మం అంటే భగవంతుడి చేత ఇవ్వబడినటువంటిది ధర్మం, భగవంతుడు చెప్పినటువంటిది ధర్మం. సో కాబట్టి ఈ ధర్మాలన్నిటికీ కూడా మూలము ఎవరి నుంచి వచ్చినవి? ఆ ధర్మాలంటే భగవంతుడి నుంచి. సో కాబట్టి మరి ఆ ధర్మాలను అనుసరిస్తూ ఎవరి ధర్మాన్ని వారు సక్రమంగా నిర్వర్తించి అయినప్పుడు, సో ఆ ధర్మాల యొక్క ఫలంగా ఎలా ఉండాలి అని చెప్తున్నారు శ్రీల ప్రభుపాదులు అంటే, మనం ఆచరించేటువంటి ధర్మం సో చివరికి ఆ భగవంతుడిని చేరుకునే విధంగానే ఉండాలి. అంతేకాని ఆ కృష్ణ భక్తి రసాభావంలోనికి అది మార్పు చెందలేకపోయినట్లయితే అటువంటి ధర్మాలన్నీ కూడా వ్యర్థమే అని చెప్తూ ఉన్నారు.
సో మనం ధర్మాచరణ చేయడం వల్ల అంతిమ మార్గంగా ఆ భగవంతుణ్ణి సేవకులము మనము అని తెలుసుకోవడము, ఆ భగవంతుని యొక్క సేవకులుగా తెలుసుకుని, ఆ భగవంతుని సేవ చేయడము, ఆ భగవంతునికి శరణజొచ్చడమే అన్ని ధర్మాల యొక్క లక్ష్యం. అక్కడ మనకి ఆహ్, భగవద్గీత 18వ అధ్యాయంలో చెప్పినట్లుగా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అనేటువంటి దాంట్లో. అంటే ఇక్కడ దాని అర్థం ఏంటంటే, ఏ ధర్మాన్ని వదిలివేయడం కాదక్కడ. సో, ఆయన చెప్పబడినటువంటి అన్ని ధర్మాల ద్వారా చివరికి అంతిమ లక్ష్యం ఏంటంటే, ఆ భగవంతుడే అనేటువంటి విషయం అది ధర్మాలు. సో, ఎవరి ధర్మాలను వారు ఆచరిస్తూ ఎందుకంటే ఇక్కడ చెప్తూ ఉంటుంటాం. కొన్ని పదార్థాలు తీసుకొని మనకి ధర్మాలు నీరు ఉందనుకోండి. అది ద్రవ స్థితిలో ఉండడం దాని యొక్క ధర్మం. అలాగే అగ్ని ఉంది. వెలుతురుని ఇవ్వడము, మంటనివ్వడము అనేది అగ్ని యొక్క ధర్మం. కదా! సో, మరి ఈ ఆత్మ, జీవాత్మ. మరి జీవాత్మ యొక్క ధర్మం ఏంటి? ఆ భగవంతుణ్ణి నిరంతరము గుర్తు చేసుకోవడము, మర్చిపోకుండా ఉండడం. అంటే భగవత్ సేవలో నిమగ్నమై ఉండడము. మరలా భగవత్ సేవలో నిమగ్నము కానటువంటి ఏ ధర్మమైనా వ్యర్థమే అని చెప్తూ ఉంది. సో, కాబట్టి ఇక్కడ మరి భగవంతుడు చివరికి మనకి అన్ని ధర్మాలను వదిలి నాకే శరణుజొచ్చు అని అన్నాడు. ఎందుకంటే వివిధ రకాలైనటువంటి ధర్మాల ద్వారా, వివిధ రకాలైనటువంటి పద్ధతుల ద్వారా జ్ఞాన పద్ధతి, హ్మ్, కర్మ పద్ధతుల ద్వారా ఆ భగవంతుణ్ణి చేరుకోవడం అనేటువంటిది కష్టాలతో కూడా అనేకమైనటువంటి జన్మల తర్వాత సర్వము వాసుదేవమయం అని తెలుసుకుంది. దానికి బదులుగా నేరుగా భక్తియుతమైనటువంటి సరళమైనటువంటి భక్తియుత మార్గం. సో, మనకి భక్తి యోగాల్లో భగవంతుడు తెలియచేసినటువంటి అంశం. సో, కాబట్టి ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనట్లయితే అది శాశ్వతమైనటువంటి ఫలాలను ఇస్తుంది. ఏంటి శాశ్వతమైనటువంటి ఫలం? భగవంతుణ్ణి తెలుసుకోవడము. అంటే ఆత్మ పరమాత్మలను గురించి తెలుసుకొని, ఆత్మ పరమాత్మల మధ్య సంబంధము, భగవంతుని యొక్క పరమగమ్యమైనటువంటి భగవద్ధామాన్ని చేరుకోవడము అనేటువంటిది. ఆ భగవంతుని యొక్క ధామంలో శాశ్వతమైనటువంటి ధామంలో ఆ భగవంతునికి సేవ చేస్తూ ఉండడం అనేటువంటిది జీవుడి యొక్క ధర్మం. సో, ఎలాగైతే నీరు ద్రవ స్థితిలో ఉంటే ఉండకపోతే అది కృత్రిమమైనటువంటి స్థితికి వచ్చేస్తుంది. అగ్ని మంటనివ్వకుండా వెలుతురునివ్వకపోతే దాని ధర్మాన్ని అది కోల్పోయినట్లు. అలాగే ఆత్మ ఆ భగవంతుడు అంటే జీవులు భగవత్ సేవకుడు సనాతనుడైనటువంటి ఆత్మ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వకపోతే తన ధర్మాన్ని కోల్పోయినట్లు. సో, కాబట్టి తన ధర్మం ఎక్కడ లభిస్తుందంటే భక్తి మార్గము ద్వారా. సో, అందుకే మనకి చెప్తూ ఉన్నటువంటి అంశం. సో, భక్తియుతమైనటువంటి సేవా ఫలము. భగవంతుడు ఎందుకు మరి అన్ని ధర్మాలను వదిలేసి నాకే శరణజొచ్చమన్నారు? భగవంతునికి శరణజొచ్చడమే భక్తి. సో, కాబట్టి భగవంతునికి శరణజొచ్చకపోతే అది భక్తి అవ్వదు. సంపూర్ణంగా ఆ భగవంతునికి, ఆ భగవానుడికి శరణజొచ్చినప్పుడే అది భక్తి అవుతుంది. సో, ఆ భగవంతుని యొక్క సేవే ప్రతి జీవి యొక్క లక్ష్యం కనుక, ఆ విధంగా ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై అని చెప్తూ ఉన్నారు. సో, కాబట్టి ఇక్కడ మనము ముఖ్యంగా అర్థం చేసుకోవాల్సినటువంటి అంశాల్లో సమస్త జీవులు యొక్క సనాతనమైనటువంటి ధర్మంకి మూల కారణము ఆ భగవంతుడే అని చెప్తూ ఉన్నారు సనకాది మునులు. అలాగే ఆ ధర్మాన్ని రక్షించేది కూడా నీవే. నీ యొక్క భిన్నమైనటువంటి అవతారాల ద్వారా, అనేకములైనటువంటి నీ యొక్క అవతారాల ద్వారా నీవే సర్వదా ధర్మాన్ని రక్షిస్తూ ఉన్నావు. ఎందుకంటే భగవంతుడే చెప్తాడు. ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మానికి హాని కలుగుతూ ఉందో గ్లానిర్భవత్ ధర్మస్య అని చెప్తాడు. గ్లాని
హ్మ్. సో ధర్మానికి హాని కలుగుతుందో అప్పుడు ఆయన అవతారాలు తీసుకుంటారని చెప్పారు. సో కాబట్టి ఆయన మునులు చెప్తున్నటువంటి అనేక అవతారముల ద్వారా నీవు సర్వదా ధర్మాన్ని రక్షిస్తూ ఉన్నావు. ఇంకా చెప్తూ ధర్మం యొక్క అంతిమ లక్ష్యము నీవే అని చెప్తున్నారు. సో నీవే అక్షయుడవు, నిర్వికారుడవు. నీకు మించిన వాళ్ళు, నీకు సమానమైనటువంటి వాళ్ళు ఎవరూ లేరు అనేటువంటిది మా యొక్క అభిప్రాయము అంటూ ఆ మునులు చెప్పినటువంటి అంశం. సో వారు చెప్తారు, నీవే అక్షయుడవు, నిర్వికారుడవు అనుట మా యొక్క అభిప్రాయము. సో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది కూడా ఇక్కడ అదే. బ్రాహ్మణులను, వైష్ణవులను తాను అర్చించుతునని పలికినప్పటికీ అది ఆ భగవంతుడి యొక్క కరుణ, నిర్హేతుకమైనటువంటి కరుణ ద్వారా ఆ విధంగా భగవంతుడు అంటూ ఉన్నాడు. కానీ వాస్తవం ఏంటంటే అటు ఆ భగవంతుడు బ్రాహ్మణులకు, వైష్ణవులకే గాకుండా దేవతలకు కూడా ఆయనే ఆరాధనీయుడు అని ఇక్కడ సనకాది మునులు నొక్కి వక్కాణించింపగోరారు. వారు చెప్పదలుచుకున్నటువంటి అంశాన్ని ఎంతో స్పష్టంగా వారు నొక్కి వక్కాణింపగోరారు అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి చాలా చక్కగా వివరించినటువంటి అంశం. జగద్గురు శ్రీల ప్రభుపాద్ की जय. हरे कृष्ण. हरे कृष्ण प्रभु।